有個女仔令我思想變得大個，當初我幼稚行為對你犯下大錯。你話我唔識諗，用錢買冇用飾品，你慢慢心淡，覺得我對感情唔認真。要知道男人係天生嘅小朋友，小朋友弱點會忽略另一邊感受。要改正好簡單，我只係欠條教，經歷得多反而可以令到愛意濃厚。正面嘅世界永遠好動帶着可，個權力時間遺忘，愛情錯過卻唔可再從開始走到結尾，那個不會變大個。但春天想要那個理由，有誰可以勸阻？待要 F4 仲有變數，最普通嘅佢哋世上遍佈，愛埋春天散落每個季節嘅消耗，看着花瓣跌落過程差不過衰老。